কই থাকি কই যাইমু রে? আমরা কুনান থাকি কুনা রওনা দিমু? হ্যাঁ? ইখান থাকি কুনা যাইমু আমরা? ইখান থাকি আমরা বম্বু যাইমু। বম্বু? রাস্তার অবস্থা কিলা লাগে? রাস্তার অবস্থা তো ভালা, অনেক উন্নত অইছে। আর পানির অবস্থা? পানি তো আইও আইলো না। আইও আইছে না? হ্যাঁ। লালচ দিয়া গেছে গি? লালচ দিয়া গেছে। যাক, বন্যা না হওয়ায় অনেক মানুষ ভোগান্তিত পড়বো। ক্ষেত বৃষ্টি অইতো নায়, মাছ টাছ পাইতো নায়। বন্যা না হওয়ায় নি? বন্যা না হওয়ায়। হ্যাঁ। চাচা, কই যাইতা রে বু? কত দূরে যাইতা এখানে ওটা মুরব্বি ওটা? গরমর মাঝে বাড়িত ঘুমাইতা এখন। চাচার বাড়ি কুনানো? বাড়ি বুড়ারগাঁও, গেছলাম রঘুনাথ। ও, বুড়ারগাঁও। বমবমি বাজার শুরু অই গেছে নি? জি? বমবমি বাজার? গরুর বাজার? অয়, অয়। আপনে তো পাইছইন না নি? জি, জি, গরু, অনেক গরু। অনেক গরু আছে নি? হ্যাঁ। তো যাই হোক, প্রিয় দর্শক, আমরা আপনাদেরকে দেখানোর চেষ্টা করছি সিলেটের সুনামগঞ্জ জেলার ডাবর এলাকায় এই মুহূর্তে আমরা আছি। ডাবর এলাকা থেকে আমরা আপনাদেরকে দেখানোর চেষ্টা করছি আজকের এলাকার অবস্থা এবং পরিস্থিতি কী, সেই বিষয়ে। আরে ভাই, ভালা নি? হ্যাঁ। কই থাকি আইরায়? যাত্রী নাই নি? যাত্রী কম না নি? ইয়া, ভালা অবস্থা নি? ঈদর বাজার বা অখন কিতা খবর? গরু উরু কিনা যাইরা না নি মানুষ? যাই হোক, প্রিয় দর্শক, ডাবরের অবস্থা এবং পরিস্থিতি, আমরা জগন্নাথপুর পয়েন্ট বলা যায় এটাকে, নাকি দাবা? জগন্নাথপুর পয়েন্ট কওয়া যায়। খুব সুন্দর পরিবেশ, খুব সুন্দর রাস্তা। সিলেট সুনামগঞ্জ রাস্তা তো চমৎকারভাবে কাম করা অইছে বাংলাদেশ সরকারের উন্নয়নের দ্বারা। এবং ইবার ওই যে আওর অঞ্চলর পানি খুবই কম, পানি ওই যে ফল্লা কইছলা ভাইসাবে, পানি আইয়াও আইছে না। তে পানি আইয়াও আইছে না, পানি আইয়াও আর না, ওলা অবস্থা। গত বছর চাইর পাঁচটা পানি আইছে, আর ইবার একটাও পানি নাই। তো পানি আইলে কেউর লাভ, কেউর ক্ষতি, ওলাও আর কি। যারা মাছ ধরইন, এরা খালি বাড়ছে, এরা পানি আইতো, আর পানি না অওয়ায় তারা ইবার বিরাট লসো আছইন। আর যারা খেতার, তারা আবার পানি বেশি আইলে সমস্যা, খেত নষ্ট অই যায়, আবার কিছু খেত করা যায় না পানি কম আইলে। তো আমরা ডাবর পয়েন্ট থাকি শুরু করলাম, ইনশাআল্লাহ লগে থাকবা। বমবমি গরুর বাজার আমরা দেখাইমু, আমরা মূল টার্গেট বমবমি গরুর বাজারর অবস্থা পরিস্থিতি। আমরা লাইভও কমেন্ট শেয়ার করউক্কা, আর সিলেটর magazine TV subscribe করউক্কা সময় উপযোগী ভিডিওগুলো পাওয়ার লাগি। আমরা এই মুহূর্তে রওনা দিমু বমবমি যাওয়ার লাগি। খুবই সুন্দর একটা পয়েন্ট, মানে ছোটোখাটো নর্মালি দোকান, যে একটা বাঁশপালা দিয়া পয়েন্টো নর্মালি দোকানগুলা চলের। এবং ডাবরর মূল রাস্তা সুনামগঞ্জ সড়ক। আমরা হবাদি গেলে যাইমুগি সুনামগঞ্জ, আর হবাদি গেলে গি আমরা যাইমুগি যত সিলেট, যাওয়া সিলেট। এই মুহূর্তে আমরা রওনা দিলাইরাম, লগে থাকউক্কা। আমরা একবারে বমবমি পর্যন্ত রাস্তার অবস্থা, পরিস্থিতি, সয়ারা, আক্তাপাড়া সব লাইন দেখাইমু। আমরা সিলেটর ম্যাগাজিন টিভি থাকি এই সমস্ত ভিডিওগুলো আপনারা জগন্নাথপুর 21 কিলোমিটার, সৈয়দপুর। যাই হোক, 21 কিলোমিটার আমরা আর যাইতাম না, আমরা পানি বা খুব কম আইছে। তারা ওদের গাড়ি বাড়ি দিয়েও কিন্তু পানি, মোটামুটি পানি, ইলা পানি নাই, এই সময় এটা ভরা থাকে পানি। গত বছর আমরা বমবমি বাজার গেছি পানির মাঝে। গত বছর ঈদর সময়, কুরবানির ঈদর সময় বমবমি বাজার, ওই যে বাজার যাইরাম, এই সময় এই বাজারর আশপাশে ভরা আছিল পানি আর পানি। রাস্তাঘাট কোনো জায়গাত পানি আছিল, কোনো জায়গায় বাওরা আছিল। ওলা জায়গায় আমরা বমবমি গেছি। এইবারও আমরা যাইরাম ইনশাআল্লাহ, আপনারারে দেখাইমু বমবমির অবস্থা এবং পরিস্থিতি। এর ভিতরে বহুত বাজার পাইবা, আক্তাপাড়া, সোয়ারা, আরও আছে অনেক বাজার, এগুলাও দেখতে পারবা। রাস্তার পরিবেশ খুবই সুন্দর, ঠান্ডা ঠান্ডা রাস্তা। যেখানে পানি কম বেশি থুড়া থুড়া পানি। বিউটিফুল অ্যাকশন আলমগীর আরকে, thank you. Nurul ইসলাম ভাই, সালাম ভাই, ভালা নি? ওয়ালাইকুম সালাম ভাই, ভালা আছি। লগে থাকউক্কা আর ভিডিওগুলা শেয়ার করিয়া এই সুন্দর পরিবেশে আমরার প্রবাসী ভাই যারা আছইন তারা দেখার সুযোগ করিয়া দেউক্কা। আমরার একদম খাঁটি গ্রাম অঞ্চলর রাস্তা। বাঁশর সাঁকো যেটারে কয়, বাঁশর হাকম, আমরা সিলেটি ভাষায় কই হাকম। আর পানি আছে দেখার মতো। ওই বাড়ি ঘর। খুব সুন্দর রাস্তার পরিবেশ, দেখউক্কা। এটা চমৎকার পরিবেশের মাঝে রাস্তাটা, জানো নি? মাশাআল্লাহ। খুব সুন্দর পরিবেশ। চতুর্দিকে বাড়ি ঘরের মতো না। দেখেন, এই বাড়িঘরো পানি আছে, মানুষ নৌকা দিয়ে যাওয়া যাবে। যাই হোক, এই ব্রিজটা দীর্ঘদিন থাকি কাম চলের, কাম কমপ্লিট অর না। গত বছর আমরা ইবায়দি গেছিলাম, আপনারা দেখছইন ভিডিওত, পানি আছিল তাত। আর পানি বায় মোটরসাইকেল পার করছি। কোনো সুরত খালি উঠা বাওয়া আছিল, আর দুই সাইডে পানি আছে। গত বছর দিনও আমরা গেছিলাম কমভূমি বাজার, অদোগা বাসর, মানে সাঁকো কয়, আমরা সিলেটি ভাষায় হাকম কয়, হাকম কয়, হাকম। অদোগা গ্রামর কিছু আমরা। জানো নি? ব্রিজটা কাম বন্ধ মনে হয় না কিতা? কাম বন্ধ কিতার লাগি? আখতাপাড়া ব্রিজ না কিতা? আখতাপাড়া না। বাঁশ পাওয়া যায় এখানে মাঝে, বাঁশর বাজার, আখতাপাড়া বাজার। দেখরা নি আখতাপাড়া? কত বাঁশ, ইনো খালি বাঁশর বাজার। ইনো বহুত পুরানা বাজার বাঁশর। আগে দেখতাম সুরমা নদী বাদি তারা বাঁশ লইয়া আইতা বাইয়া, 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 তারপরে গাইড পেন দিয়া। দেখউক্কা কত সুন্দর পরিবেশে এই বাঁশর বাজারটা। এটা অইলো আখতাপাড়া বাজার সম্ভবত। বাজারর পরিবেশ সুন্দর অইছে, রাস্তাঘাট সুন্দর অয়, পরিবেশ সুন্দর অইছে। দেখউক্কা কত বাঁশ, তাই না নি? ইশারাও বাঁশ। অন্তাই বাঁশ বিভিন্ন জাগাত যায়। মিনা বাজার এখানে একটা ভালো যায়। এটা হচ্ছে মিনা বাজার। আমরা গতবার মিনা বাজারও কিছু দেখাইছিলাম। আমার ভিতরে আমার কিছু বানাইছি। বাজারর নাম দিয়া গেছিলাম মিনা বাজার। যার কুনতা পাওয়া যায়, তার না যায়, অক্সিজেনটা ভালা পাওয়া যায়। নৌকা পানিয়ে ভরা। জানো নি? পানি আর পানি। ও তো, জানা? একটা মসজিদ আছে ওনো। গতবার আমরা এটা দেখাইছিলাম, খুব পানি। আমরা সয়ারা ব্রিজ। সয়ারা ব্রিজ, আমরা গতবার আমরা লাইভ করছিলাম। সয়ারা ব্রিজ, সয়ারা পয়েন্ট। যাই হোক, পয়েন্টটা জাম লাগি গেছে। গতবার আবার একটা লাইভ করছিলাম আমরা, অবস্থা বাজারি। বাজার আইছি, আপনারারে একটু বাজার দেখাইমু ইনশাআল্লাহ। বমবমি। ও জাগা নি যত গাড়ি ঘোড়া, এটা গরু আইছে। নৌকা দিও গরু আইছে। আমরা ডাবর থাকি বমবমি বাজার পর্যন্ত আপনারারে দেখাইলাম। আমরা এবার বমবমি বাজারে গরুর অবস্থা এবং পরিস্থিতি দেখব। বিশাল বাজার। যাওয়া দেখেন। যাই হোক, আমরা আপনারারে দেখাইমু বমবমি বাজার, বমবমি বাজারের অবস্থা এবং পরিস্থিতি দেখাইমু। প্রিয় দর্শক, লাইভে আউকা, আমরা বাজারের ভিডিওটা আবার দিলাম আপনারারে। ধন্যবাদ।